హరే కృష్ణ. మిత్రులందరికీ స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఈరోజు మనం అక్షర పరబ్రహ్మయోగం గురించి చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయంలో ఎందుకు మనం శ్రవణం గురించి చెప్పుకున్నాం కదా. ఏడవ అధ్యాయంలో శ్రవణం ఎంతో శ్రేష్టమైంది, ఐశ్వర్య జ్ఞానం చెప్పారు. భగవంతుడి ఐశ్వర్య జ్ఞానం గురించి చెప్పుకున్నాం. అందులో మనకి ఆఖరి శ్లోకంలో ఏం చెప్పారు భగవంతుడు? సాధిభూతాది దైవమ్మ సాధి యజ్ఞంతి ఏ విదుహు ప్రయాణకాలే పిచమాం ఏ విదుర్యుక్త చేతసః. ఎవరైతే సంపూర్ణ జ్ఞానం గల వాళ్ళై, అంటే పూర్తిగా ఆత్మ గురించి పరమాత్మ గురించి తెలుసుకున్నాండి, సంపూర్ణ జ్ఞానం, శాస్త్రాధ్యయనం ఇవన్నీ కూడా వస్తాయి. ఎవరైతే అలా ఉంటారో వ్యక్తి భౌతిక ప్రపంచాన్ని, దేవతల్ని, సర్వ యజ్ఞ విధానాల్ని నడిపించేటువంటి వాళ్ళు ఎవరు అనేది తెలుసుకుంటారో, ఎవరు భగవంతుడిని గురించి సంపూర్ణంగా ఎవరైతే ఎరిగి ఉంటారో అట్లాంటి వాళ్ళు భగవంతుడు ఈయనే అని చెప్పి మనం తెలిసినప్పుడు మనం ఆ భగవంతుడినే స్మరిస్తూ ఉంటాం కదా. అప్పుడు స్మరించడం ద్వారా, ఎప్పుడు కంటిన్యూస్గా భగవంతుడిని స్మరించడం ద్వారా మరణకాలంలో కూడా ఆయనే గుర్తుకొస్తారు మనకి. ఇప్పుడు మనకి ఒక అడ్రస్కి వెళ్ళాలి, ఆ అడ్రస్, ఆ ఇల్లు తెలుసు మనకి. తెలిసినప్పుడు మనం ఏం చేస్తాం? ఎవరిని అడగం, డైరెక్ట్గా వెళ్ళిపోతాం వ్యక్తి దగ్గరికి, ఆ ఇంటికి వెళ్ళిపోతాం డైరెక్ట్గా. అదేవిధంగా మనకి ఆ ధామము, ఆ కృష్ణ భగవానుడు అంటే ఏంటో తెలుసు. నామస్మరణే చేస్తూ ఉన్నాం కంటిన్యూస్గా. చేస్తూ ఉన్నప్పుడు పూర్ణ శరణాగతి పొందిన వాళ్ళు మరణకాలంలో కూడా ఆ భగవంతుడిని స్మరిస్తారు. ఆయన నామమే గుర్తుకొస్తుంది. ఆ భగవంతుడిని స్మరించడం ద్వారా, ఆ నామం గుర్తు చేసుకోవటం ద్వారా మరణకాలంలో కూడా భగవంతుడిని అవగాహనకి రాగలుగుతారు. ఆ భగవంతుడే, కృష్ణ భగవానుడే సర్వలోక మహేశ్వరుడు అనేది అవగాహనకి రాగలుగుతారు. రాగలిగినందువల్ల అదే సాధనలో ఉంటారు. ఆ సాధనలో ఉన్నందువల్ల ఆ భగవంతుడి ధామానికి చేరుకుంటారు, నన్నే చేరుకుంటారు అని చెప్పినని నన్ను గుర్తిస్తారు, వాళ్ళు నన్ను చేరుకుంటారు అని భగవంతుడు నిన్నటి అధ్యాయంలో మనకి తెలియజేశారు. ఇప్పుడు ఈ రోజు అధ్యాయం ఏంటంటే అక్షర పరబ్రహ్మయుగం. ఇప్పుడు మనం మంగళాచరణం చేసుకుని అధ్యాయం స్టార్ట్ చేద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతే స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం
श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम राम हरे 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 कृष्ण అంటే అన్నీ నేనే నా గురించి అయితే ఎవరైతే తెలుసుకుంటారో వాళ్ళు ఆ నా ధామానికి చేరుకుంటారు, నన్నే చేరుకుంటారని చెప్పినని ఆ ధ్యానంలోనే ఉంటారు. మరణ కాలంలో కూడా నేనే గుర్తుకొస్తాను వాళ్ళకి అని చెప్పినని భగవంతుడు చెప్పారు కదా. ఇప్పుడు ఈ అక్షర పరబ్రహ్మ యోగంలో ఏం చెప్తారో చూద్దాము. ఓం శ్రీ పరమాత్మనే నమః. అక్షర పరబ్రహ్మ యోగ. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు చెప్తున్నారు, మళ్ళీ అడుగుతున్నారు అన్నమాట భగవంతుడిని. ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మ అంటే ఏమిటి అంటే మొత్తం 7 ప్రశ్నలు వేస్తారు ఇక్కడ. బ్రహ్మ అంటే ఏమిటి, అధిభూతం అంటే ఏమిటి, అధిదైవతం అంటే ఎవరు, అధిదైవం అంటే ఎవరు, దయచేసి నాకు వివరించండి అని చెప్పినని అర్జునుడు అడిగారు. అడిగితే ఇక్కడ బ్రహ్మ అంటే ఏంటి, బ్రహ్మ అంటే అక్షర పరబ్రహ్మం. అక్షరం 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 లేనటువంటిది అక్షరం. క్షరం అంటే నశించిపోయేది, క్షరం అంటే ఎప్పటికీ ఉండేది, అక్షరం అంటే నశించిపోయేది. అక్షరం అక్షరం. క్షరం అంటే ఎప్పటికీ ఉండేది. సారీ, నేను కన్ఫ్యూజ్ అయితే. అక్షర పరబ్రహ్మం, అక్షరం అంటే నశింపు లేనటువంటిది అనమాట. అక్షరం అంటే క్షరం లేనటువంటిది. క్షరం అంటే ఏంటంటే నశించిపోయేది. ఆ అక్షరం అనేది నశించనిది. పరమం అంటే శ్రేష్టమైనది, పవిత్రమైనది అనమాట. పరమం శ్రేష్టమైనది, నశించని వానిలో శ్రేష్టమైనది. ఎవరు ఆ అక్షరుడు, ఎవరు అంటే పరమాత్మ, కృష్ణ భగవానుడు అక్షరుడు, పూర్ణ పురుషోత్తముడు అక్షరుడు. ఇది మీరు నోట్ చేసుకోండి, ఒక్కొక్కటి నోట్ చేసుకోండి. ఒక్కొక్కటి చెప్తున్నాను కదా, ఒక్కొక్కటి నోట్ చేసుకోండి.
క్షరం అంటే నశించిపోయేది, అక్షరం అంటే ఎప్పటికీ ఉండేది. ఆ అక్షరుడు ఎవరు అంటే పూర్ణ పురుషోత్తముడు, అంటే బ్రహ్మ అంటే అర్థం అన్నమాట. అధ్యాత్మం అంటే ఏమిటి? అధ్యాత్మం అంటే స్వభావం, ఆ పురుషోత్తముడి స్వభావం, జీవుడి స్వభావం. బద్ధావస్థలో ఉన్న జీవుడి స్వభావం అధ్యాత్మం అంటే. బద్ధావస్థలో జీవాత్మ ఏం చేస్తుంది? జీవాత్మ యొక్క చేతన ఏ విధంగా ఉంటుంది? స్వభావం బద్ధావస్థలో ఉన్నప్పుడు మిథ్యాహంకారంతో ఉంటుంది. అన్నీ నేనే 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 అనుకుంటూ ఉంటుంది బద్ధావస్థలో ఉన్నవాడు. జీవాత్మ అంతఃకరణంలో ప్రవేశిస్తుంది. అంతఃకరణంలో వచ్చిన మార్పులు తనపైన ఆపాదించుకుంటూ ఉంటుంది ఆత్మ. మొత్తం కూడా శరీరంలో ప్రవేశించగానే జీవాత్మ మనసు ఏం చేస్తుంది? మనసు కోరికలన్నిటినీ కూడా స్టోర్ చేసుకుంటుంది, గ్రహిస్తుంది. అది మంచా చెడా అని చెప్పేది బుద్ధి నిర్ణయించేది. ఆ అంతఃకరణలో కోరికలన్నీ కూడా స్టోర్ అవుతూ ఉంటాయి. అంతఃకరణలో ప్రవేశిస్తుంది అన్నమాట జీవాత్మ. ప్రవేశించి సుఖ దుఃఖాలు నావే అనుకుంటుంది, మానవమానాలు నావే అనుకుంటుంది, నేను లావెక్కాను అనుకుంటుంది, నేను సన్నబడ్డాను అనుకుంటుంది, నాకు కష్టం కలుగుతున్నది అనుకుంటుంది. అవంతా ఏంటనే అవిద్య ఆవరిస్తుంది జీవాత్మ. అప్పుడు అంటే అధ్యాత్మం. అధ్యాత్మం అంటే ఏంటంటే స్వభావం. అధ్యాత్మం అంటే ఎవరి స్వభావం? జీవాత్మ యొక్క చేతనం, జీవాత్మ స్వభావం అన్నమాట. తర్వాత శుద్ధజీవ, శుద్ధజీవుడు స్వభావ ఇది పరమాత్మను ప్రాప్తింపజేసేది. స్వభావం అంటే ఏంటి? పరమాత్మను ప్రాప్తింపజేసేదిట. అధ్యాత్మం అంటే ఏమిటి అర్థం? స్వభావము పరమాత్మను ప్రాప్తింపజేసేది. శుద్ధజీవ, శుద్ధజీవుడు. కర్మ అంటే ఏమిటి? కిం కర్మ పురుషోత్తమ. కర్మ అంటే ఏమిటి? కర్మ అంటే భూత భావోద్భవ, సంసారాన్ని పొడిగించేది. మన వంశవృక్షం పెరిగిపోతూనే ఉంటుంది, వంశం ఆ కర్మల మూలంగా. ఆ కర్మ అంటే ఏంటంటే సంసారాన్ని పొడిగించేది, శరీరాలను ఉత్పత్తి చేసేది. వరుసగా పిల్లలు పుడతారు, వాళ్ళకి మళ్ళీ పిల్లలు పుడతారు, వాళ్ళకి మళ్ళీ పిల్లలు పుడతారు. ఆ విధంగా మొత్తం దేహాలన్నీ ఉత్పత్తి అవుతూ ఉంటాయి అన్నమాట. జన ఇది పెరిగిపోతూ ఉంటుంది, జనాభా. అది కర్మ. దాన్ని కలిగించేది ఏదంటే కర్మ. దీన్నే విసర్గ అని కూడా అంటారు. విసర్గ అంటే సర్గ అంటే ఏంటంటే ఆ పరమాత్మ చేసే సృష్టి. విసర్గ అంటే బ్రహ్మదేవుడు మళ్ళీ సృష్టి, బ్రహ్మదేవుడిని చేయమంటారు కదా, విసర్గ అది. విసర్గ అంటే ఏంటంటే జీవరాశులందరినీ సృష్టిస్తాడు బ్రహ్మదేవుడు. మొత్తం భౌతిక ప్రకృతిని, జీవరాశుల్ని అన్నింటినీ కూడా సృష్టిస్తాడు బ్రహ్మదేవుడు. వాటి కర్మలను అనుసరించి వాటికి దేహాలని ప్రాప్తి చెందేట్టుగా చేస్తారన్నమాట. అది కర్మ అంటే సంసారాన్ని పొడిగించేది. అధిభూతం అంటే ఏంటంటే ప్రకృతిలోని రకరకాల వస్తువులు నశింపజేసేది, క్షరమయ్యేది అధిభూతం అంటే. వ్యక్తం ఒక భౌతిక ప్రకృతి అంటే కుర్చీలు, కొండలు, మన ప్రకృతిలో కనిపించే ప్రతి వస్తువు మనం కూడా నశించిపోయేవాళ్ళం. అధిభూతం అంటే. అధిభూతం అంటే ఏంటి అని అడిగారు. అది దైవం.
కిముచ్యతే అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అధిదైవం గురించి అడిగారు. అధిదైవతం అంటే ఏంటి? ఎవరంటే విరాట్ పురుషుడు. ఆ విరాట్ పురుషుడు దేవతలలో విరాజమై ఉండేది. విరాట్ పురుషుడు సమిష్టి విరాట్ అన్నమాట. ఎక్కడైతే దేవతలు సమిష్టితమై ఉంటారో అక్కడ విరాట్ పురుషుడు కూడా ఉంటాడు. మరణ కాలంలో నేతాత్మలు కృష్ణ భగవానుని ఎలా తెలుసుకుంటారు? ఏ విధంగా తెలుసుకుంటారు మరణ కాలంలో, మంచి కాలంలో? ఇంక చనిపోతూ ఉంటాం, ప్రాణాలన్నీ కూడా పోతూ ఉంటాయి, చాలా కష్టపడతారు. 42 లక్షల తేళ్లు కరిచినంత బాధ కలుగుతుందిట మంచి కాలంలో. అంటే ఒక్కొక్క అవయవం పడిపోతూ ఉంటుంది. కళ్ళు కనిపించవు, చెవులు వినిపించవు, మాట్లాడలేరు, నోటితో మాట్లాడలేరు. చాలా అవస్థ అనమాట ఆ అవస్థ. ఆ అవస్థలో ఉన్నప్పుడు మనకి బాగా బాధగా ఉంటుంది. బాధగా ఉన్నప్పుడు అబ్బా అయ్యో అబ్బా అని చెప్పి నన్ను తలుచుకుంటాం, కానీ భగవంతుడు గుర్తుకొస్తాడా? గుర్తురాడు. ఆ నొప్పి మీదకే పోతూ ఉంటుంది మన మనసు. ఆ సమయంలో కూడా భగవంతుడిని ఎవరు తలుచుకోగలుగుతారో వాళ్ళు ఆ ధామానికి చేరుకోగలుగుతారు. అది ప్రాక్టీస్ మీద వస్తుందా. ఆ మరణకాలంలో నన్ను స్మరించడం ద్వారా తెలుసుకుంటున్నారు. నన్ను స్మరించకుండా దేన్నైతే స్మరిస్తారో వాళ్ళు దాన్నే పొందుతారు. ఆ భగవంతుడిని తలుచుకోకుండా ఏదైతే తలుచుకున్నాం, వేరే విషయాలు తలుచుకున్నాం, అవే మళ్ళీ జన్మ, మళ్ళీ పునర్జన్మ, ఆ విషయాల గురించే వస్తూ ఉంటుంది. మాంసం తినే ప్రవృత్తి ఉన్నవాళ్ళు మాంసం తింటుంటారు, రోజు కావాలి మాకంటారు. ఆ ప్రవృత్తి ఉన్న వాళ్ళు చనిపోయే సమయంలో అదే కోరుకుంటారు, అదే భావం అంత్యకాలంలో స్మరిస్తారు, ఆ భావంలోనే జన్మిస్తారు. మా మనస్మరయుజ్యత, నన్ను స్మరింపుము. బాగా పని చేయాలి, పని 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 పని, డబ్బు సంపాదించే దాంట్లోనే పోతారు. బాగా సంపాదించాలి, ఇంకా మళ్ళీ కర్మ మొదలైపోతుంది అనమాట వాళ్ళకి. మళ్ళీ మళ్ళీ బంధనాల్లో చిక్కుకుంటూ ఉంటారు. అధియజ్ఞః కథం పోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నీతాత్మభిః. ఓ మధుసూదన, యజ్ఞ ప్రభు ఎవరు? ఏ విధంగా అతడి శరీరంలో ఉంటాడు? భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకుంటారు? అధియజ్ఞ, అధియజ్ఞం అంటే ఏంటి? యజ్ఞాది కర్మ ప్రవక్త అంతర్యామి పరమాత్మ. యజ్ఞ ప్రభు ఎవరు? కృష్ణ భగవానుడు. మరణకాలంలో ఏ విధంగా అతడి శరీరంలో పరమాత్మ రూపంలో ఉంటారు మన శరీరంలో? భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నన్ను ఎలా తెలుసుకుంటారు? ఆ భగవంతుడి నామ స్మరణ చేయటం ద్వారా, సాధన ద్వారా వాళ్ళకి అలవాటు ఎక్కుతుంది. ఎప్పుడు స్మరించి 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 ఆ స్మరణలోనే ఉంటారు వాళ్ళు, భగవంతుడి నామస్మరణ. ఆ స్మరణ ద్వారా భగవంతుడిని గుర్తించగలుగుతారు అని చెప్పినని చెప్తున్నారు ఇక్కడ. అంటే 7 ప్రశ్నలు 7 సమాధానాలు చెప్పారు. శ్రీ భగవాను వాచ, ఇప్పుడు ఇవన్నీ కూడా సమాధానాలు. శ్రీ భగవాను వాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూతభావోద్భవకరో విసర్గ కర్మ సంజ్ఞిత. నాశరహితుడు సర్వోత్తముడైన జీవుడు బ్రహ్మం అంటారు. దాని నాశనం ఉండదు. నేను ఇప్పుడంతా చెప్పా కదా, బ్రహ్మం అంటే ఏంటి,
అధ్యాత్మం అంటే ఏంటి, అధిభూత కర్మ అంటే ఏంటి, అధిభూతం అంటే ఏంటి, అధిదైవతం అంటే ఏంటి, ఎవరు, అది యజ్ఞం అంటే ఏంటి, మరణకాలంలో నేతాత్ములు ఎవరిని స్మరిస్తారు, అది భగవంతుడు ఎలా గుర్తుకొస్తారు మరణకాలం. ఇవి ప్రశ్నలు. ఈ ప్రశ్నలన్నిటికీ కూడా సమాధానాలు కూడా చెప్పుకున్నాం మనం. అధిభూతక్షరో భావః పురుషస్యాదిదైవతం అధిరిగ్నోహమేత్వాత్ర దేహే దేహభృతాంబరా. దేహదారుల్లో శ్రేష్ఠుడు అర్జున. శరీరంలాంటి నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతం ఉంటారు. సూర్యచంద్రుల వంటి సకల దేవతలు కలిగి ఉన్న భగవంతుని యొక్క విరాట్ రూపమునే అధిదైవతం అంటారు. ప్రతి దేహంలో అంతర్యామి రూపంలో ఉండే అధి యజ్ఞాన్ని నేనే. ఆ యజ్ఞ ప్రభు ఎవరు అంటే నేనే అని చెప్పినని భగవంతుడు చెప్పారు. బ్రహ్మం, అధ్యాత్మం, కర్మ, అధిభూతం, అధిదైవం, అది యజ్ఞ ప్రభు. అది యజ్ఞం ఎక్కడ వసిస్తుంది, మరణ సమయంలో కృష్ణుని ఎలా స్మరించాలి, ఇవి ప్రశ్నలు అయితే ఇవి ఆన్సర్స్ అన్నమాట. అంతకాలే చ మామేవ స్మరన్ముక్త్వా కళేవరం ఏ ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. జీవిత చివరి సమయంలో కేవలం నన్నే స్మరణ చేస్తూ శరీరాన్ని వదిలిపెట్టిన వాడు నా భావాన్ని పొందుతాడు. ఇందులో సందేహం ఏమీ లేదు. ఆ చివరి సమయం ఆ భీష్ముల వారు ఆ అంపశయ్య మీద అంపశయ్య వేయమని చెప్పారు. భీష్ముల వారు పడిపోతూ ఉంటే మహానుభావుడు ఆయన శరీరం నేలను దాక్కూడదు, వేయి మంచం ఏర్పాటు చేయనంగానే అర్జునుడు బాణాలతో మంచాన్ని ఏర్పాటు చేశారు. ఆయన అంపశయ్య, ఆ శయ్య మీద ఆయన శరీరం పడిపోయింది అక్కడ దాని మీద. ఆ అంపశయ్యలో ఉండి ఆయన ఆ యుద్ధం మొత్తం కంప్లీట్ అయ్యే వరకు ఉన్నారు అక్కడే, అంపశయ్య మీదే ఉన్నారు. అంపశయ్య మీద ఉండి ఆయన అంత్యకాలం వచ్చింది. అంత్యకాలం సమర్పించే వచ్చినప్పుడు ఏం చేశారు, దాహం అన్నట్ట. దాహం అనేటప్పటికీ వెళ్ళు వెళ్ళు నీళ్లు తీసుకొని రా అన్నట్టు అర్జునుడు పక్కన వాళ్ళకి. కృష్ణ భగవానుడు చెప్పారు, మహానుభావుడు ఆయన కుండలతో నీళ్లు తెచ్చేదేంటి, ఆయన తల్లి ఉంది కదా గంగాదేవి, ఆమెను రప్పించు, పాతాళ గంగని రప్పించు అని చెప్తారు. అప్పుడు అర్జునుడు బాణం వేసి పాతాళ గంగని రప్పిస్తారు. ఆ గంగా మాత కూడా వచ్చి కూర్చుంటుంది భీష్ముడి దగ్గర. ఆయన మొత్తం అంతా ధర్మసూత్రాలన్నీ కూడా ధర్మరాజుకు రాజ్యానికి సంబంధించినవన్నీ కూడా చెప్పమని చెప్తారు కృష్ణ భగవాన్. పెద్దవాడు కదా ఆయన దగ్గర విను నువ్వు అని చెప్తారు. ఇప్పుడు అన్నీ వింటాడు యుధిష్ఠిరుడు. విన్న తర్వాత అప్పుడు ఆయన్ని చూస్తూ, భగవంతుడిని చూస్తూ విష్ణు సహస్రనామం చెప్తూ ఆయన్ని కీర్తిస్తూ ప్రాణాలు వదిలేస్తాడు భీష్ముడు గారు. అందుకే ఆయన దీనప్పుడు భీష్మ ఏకాదశి అంటారు. ఆయన ఒక ఏకాదశికి ఆయన పేరు పెట్టారు, భీష్మ ఏకాదశి. ఆయన భగవంతుడిని చూస్తూ భగవంతుడి ధామానికి చేరుకుంటారు భీష్ములుగా. అధిభూతం క్షరోభావో యం వాపి స్మరన్ భావం త్యజిత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో
ఆ భావాలకు తగిన స్థితినే పొందుతాడు. ఇక్కడ భరత్ మహారాజును చూపిస్తున్నారు. భరత్ మహారాజు ఆయన స్టోరీ ఇప్పుడు భరత్ మహారాజు చాలా గొప్పవాడు ఆయన. రాజశ్రీ ఆయన ఏంటి మొత్తం నాది అయిపోయింది, ఇంక వెళ్ళిపోదాం, తపస్సు చేసుకుందాం అని చెప్పినని గండకి నది దగ్గరికి వెళ్తారు. వెళ్ళి అక్కడ పర్ణశాల ఉంటుంది, అక్కడ పర్ణశాలలో కూర్చుని ఆయన తపస్సు చేసుకుంటూ ఉంటారు. ఒకరోజు అనుష్ఠానానికని వెళ్తారు నదికి. వెళ్తూ ఉంటే దారిలో ఒక మృగం పరిగెత్తుతూ ఉంటుంది. అది కడుపుతో గర్భవతి. ఆ మృగం పరిగెత్తుతూ ఉంటే దాని వెనకాలన సింహం అరుపులు వినిపిస్తాయి ఈయనకి, సింహగర్జన. అలాగే ఆయన వెళ్తూ ఉంటారు. ఆ మృగం ఏమవుతుంది, ఆ నది దగ్గరికి వెళ్ళి ఆ పాయని దాటే ప్రయత్నం చేస్తుంది. నది పైన ఒక జంప్ చేస్తుంది. ఆ జంప్ చేయటంలో ఆ నదిలో పడిపోతుంది. ఆ నదిలో పడిపోయి చనిపోతుంది. అది ప్రసవం అయిపోతుంది. దానికి ప్రసవం అయిపోయి ఒక బిడ్డని ప్రసవించి చనిపోతుంది. అది కొట్టుకుపోతుంది. అని ఆ బిడ్డ ఒడ్డు కొట్టుకొస్తుంది. ఆ జింక పిల్ల దాన్ని చూసి ఈయనకు మోహం కలుగుతుంది, బాధ కలుగుతుంది. అయ్యో, పుట్టంగానే తల్లిని పోగొట్టుకున్నావా నువ్వు అని చెప్పినని దాన్ని దగ్గరికి తీసుకున్నారు. చూడండి. హరే కృష్ణ. జింకను తీసుకుని ఆశ్రమానికి తీసుకొచ్చుకున్నారు. ఇంకా దానిదే లోకం అనమాట ఆయనకి. దాన్ని రక్షించడం, వేరే క్రూర జంతువుల బారిన పడకుండా దాన్ని రక్షించడం, దానికి గడ్డిపోతులు తినిపించడం, లేత గడ్డిపోతులు కోసుకొచ్చి అవి తినిపించటం, దాన్ని ఒళ్ళో పడుకోబెట్టుకోవటం. ఒక తల్లి ఏ విధంగా బిడ్డను సాకుతుందో ఆ విధంగా దాన్నే లోకంగా ఉన్నారు. పూర్తిగా దాంతో నిండిపోయింది ఆయన మనసు. ఆ మృగాన్ని పెంచే విధానంలో ఆ మృగంతో నిండిపోయింది. ఆ లేడి పిల్లతో ఏ యజ్ఞం చేస్తున్నా కూడా దాన్నే ధ్యాస. అనుష్ఠానం ఏం చేస్తున్నా సరే, ఆ భగవంతుడి జపం చేస్తున్నా కూడా దాన్నే ధ్యాస. తపస్సు చేస్తుంటే ఎప్పుడు కూడా దాని ధ్యాసలోనే ఉండేటప్పటికీ ఆయన అంత్యకాలం వచ్చేసింది. ఆయనకు కూడా చనిపోయే సమయం వచ్చింది. ఇక్కడ చూడండి, మృగాందే ధ్యాసగా ఉన్నాడు ఆయన. ఆ ఉన్న రాజ్యం అన్నీ కూడా వదిలేశారు. సుభిక్షంగా ఉన్న రాజ్యం, చక్కగా ఉన్న ప్రజలు, భార్య, పిల్లలు, ఎన్నో భోగాలు మొత్తం వదిలేశారు. వదిలేసి తపస్సు చేసుకుందామని వచ్చిన మనిషి వైరాగ్యంతో మళ్ళీ దీంట్లోకి ఎంటర్ అయ్యారు. మళ్ళీ బంధనంలో పడ్డారు. ఆ బంధనంలో పడేటప్పటికీ ఆయన చనిపోయేటప్పుడు ఆయనకి ఏమైంది, భగవంతుడు గుర్తురాలా, మృగం గుర్తుకొచ్చింది. అయ్యో, నేను చనిపోతే నా మృగం ఆ జింక పిల్లని ఏదన్నా ఇది క్రూర జంతువు తినేస్తుందేమో, దాన్ని ఎవరు రక్షిస్తారు అనేటువంటి ధ్యాస వచ్చేసింది. అంతే, వెంటనే ఆయన జింకను తలుచుకున్నారు. జింక జన్మ వచ్చేసింది ఆయన. జింకగా పుడతారనమాట. జింకగా పుట్టిన తర్వాత చాలా మళ్ళీ అది దానికి పూర్వజన్మ జ్ఞాపకం ఉంటుంది. గొప్పవాడు కదా ఆయన, పూర్వజన్మ జ్ఞాపకం ఉంటుంది. ఇదంతా చేశాను నేను అని గుర్తుకొచ్చి దిగులు వచ్చేసేసి ఆయనకి ఆ జింక రూపంలో ఉన్న భరత్ మహారాజు ఆ గడ్డి కూడా తింటారనమాట. ఎండుగడ్డి కొంచెంగా తింటూ తను బతకటానికి ఎంత కావాలో అంత తింటూ ఉంటాడు. తింటూ అక్కడే ఆ ఆశ్రమంలోనే అందరూ మునులు, ఋషులు అందరూ వచ్చిపోతూ ఉంటే వాళ్ళు చెప్పే మంచి భాష్యాలని వింటూ కాలం గడిపి ఆ మృగం జీవితం అయిపోయి ఒక పండితుడి ఇంట్లో పుడతాడు. పుత్రుడిగా పుట్టేటప్పటికి ఆ పండితుడు ఏం చేస్తాడంటే ఉపనయనం చేసి ఆయన్ని మళ్ళీ దారిలోకి కర్మల్లోకి తీసుకొద్దామని ప్రయత్నం చేస్తాడు. ఉపనయనం చేసేటప్పటికి అమ్మో,
మళ్ళీ బంధనాల్లో చిక్కుకుంటున్నానా నేనని జడులాగా ప్రవర్తిస్తాడు తండ్రి దగ్గర. ఒక పని చేయమంటే ఇంకొకటి చేస్తాడు. ఆ విధంగా జడుల్లాగా ఉండేటప్పటికీ జడభరతుడు అంటారు. అందుకే ఆయన ఆ తండ్రి కూడా కొంతకాలం అయ్యేటప్పటికి తండ్రి కాలం చాలిస్తారు. అయిపోయిన తర్వాత అన్నదమ్ములు ఆయన్ని బలవంతంగా పనులు చేయిస్తూ ఉంటారు ఆయన చేత. ఒకరోజు పొలానికి పంపిస్తారు కాపలా గాయమని. ఆ మంచం మీద కూర్చొని ఉండేటప్పటికి కాళీదేవత కాళీమాత వచ్చి, కాళీమాత శిష్యులు వీళ్ళు ఉంటారు కదా, కాళీ ఉపాసకులు, వాళ్ళు ఏం చేస్తారంటే అటు పోతూ పోతూ అబ్బా వీడు చాలా బాగున్నాడు, బాగా దృఢంగా ఉన్నాడు, ఆరోగ్యంగా ఉన్నాడు, వీడిని తీసుకెళ్ళి కాళీమాతకి బలిద్దామని చెప్పనని పట్టుకొని వెళ్తారు. బలిద్దామని చూసేటప్పటికి ఆయన భరత్ మహారాజు గొప్పవాడు, ఆయన తపస్వి అని చెప్పి నన్ను తెలుసుకుని అప్పుడు ఆమె ఈ ఎవరైతే ఉన్నారో వాళ్ళనే సంహరించేస్తుంది. భరత్ మహారాజు రిలీజ్ అయిపోతారు అక్కడి నుంచి. బయటకు వచ్చేసిన తర్వాత వెళ్ళిపోతూ ఒక రాజు దగ్గర ఆ రాజు పల్లకి మోస్తూ ఉంటారు బోయిలు. ఈయన వెళ్తూ ఉండేటప్పటికి వీడేడో బాగా దృఢంగా ఉన్నాడా, కొంచెం ఇతనికి ఇద్దామని చెప్పి భుజం అతనికి ఇస్తారనమాట భరత్ మహారాజుకి. బాగా హైటు బాగా లావుగా ఉండేటప్పటికి ఆ పల్లకి అటు ఇటు అయిపోతూ ఉంటుంది. సరైన హైట్ ఉండడు అనమాట. వేరే వాళ్ళతో సమానమైన ఎత్తు, సమానమైన ఇది ఉండకపోయేటప్పటికి పల్లకి ఒడిదుడుకులకి గురవుతుంటుంది. రాజుగారు ఆత్మని దిగి ఎవరు వీడెవరు అని అడుగుతారు. ఇట్లా దారిలో వేస్తూ ఉంటే మేము కొంచెం ఇచ్చాము అతనికి అని చెప్తారు భక్తులు, భటులు, పల్లకి బోయిలు. ఏంటి నేను రాజుని వస్తున్నాను ఇందులో, నేను రాజుగారిని, నన్ను కష్టపెడుతున్నావు, నువ్వు సరిగ్గా మోయటం తెలియదా నీకు అని చెప్పినాను అడుగుతారు ఆయన. అడిగితే ఆయన నవ్వుతాడు. భరత్ మహారాజా నవ్వుతూ ఉంటారు ఆయన. ఆయనకి ఎప్పుడు కూడా ఆ భగవంతుడి దర్శనం అవుతూ ఉంటుంది. ఆయన ధ్యాస వేరుగా ఉంటుందన్నమాట. ఆ ఆనందంలో ఉంటారు. ఏంరా నువ్వు, నేను ప్రశ్న వేస్తుంటే నువ్వు నన్ను చూసి నవ్వుతున్నావా, తప్పు చేసింది కాక వీడిని శిక్షించండి, తీసుకొని పోయి కారాగారంలో పడి శిక్షించండి అని చెప్పి చెప్తారు. చెప్పేటప్పటికీ వెంటనే ఆయన సమాధానం చెబుతారు, నువ్వు శిక్ష వేసేది నా శరీరానికా నా ఆత్మకా అని చెప్పి అడుగుతారు. అడిగేటప్పటికి అమ్మో ఈయనెవరో చాలా మహాత్ముడిలాగా ఉన్నాడని చెప్పినని నమస్కారం చేసి ఆ రాజు వదిలేస్తారు. వదిలేసిన తర్వాత తర్వాత ఆయన ముక్తిని పొందుతారు. దేహ విముక్తి లభిస్తుంది అనమాట కొంతకాలానికి. ఆ విధంగా భరత్ మహారాజు 3 జన్మలు ఎత్తాల్సి వస్తుంది అనమాట. భగవంతుడి ధ్యానంలో ఉండకుండా మోహం అనేది ప్రతి వాళ్ళకు కూడా, అంటే సత్వగుణంలో ఉన్నప్పటికీ కూడా మనం పడిపోయే శుద్ధ సత్వంలోకి వెళ్ళాలి. అందుకే పడిపోయే ఛాన్స్ ఉందన్నమాట. చాలా అన్ని రకాలుగా మనకి చుట్టూ కందిరీగల్లాగా ముసురుకుంటూ ఉంటాయి. వాటినన్నింటినీ తప్పించుకొని మనం భగవంతుడి ధ్యానంలో, భగవంతుడి జపంలో స్థిరమైన సంకల్పంతో, దృఢ నిశ్చయంతో ఉండాలి మనం. లేకపోతే ఆ విధంగానే భక్తిలో నుంచి పడిపోతుంది. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయి అర్పితమనో బుద్ధి మామే వైష్యసి సంశయం. మరణకాలంలో అర్జున అందువల్ల నిరంతరం నన్నే స్మరిస్తూ నీ కర్తవ్యం అయిన యుద్ధం చెయ్యి. మనస్సును బుద్ధిని నా యందు నిలిపితే నీవు నిస్సంశయంగా నన్నే పొందుతావు అని చెప్తున్నారు అనమాట. మనస్సు కోరికలు కలిగి ఉంటుంది. ఆ కోరికలతో స్టోర్ అయిపోతూ ఉంటుంది. ఆ మనస్సుని బుద్ధిని రెండింటిని కూడా నా మీద నిలుపు నువ్వు. పూర్తిగా నన్ను శరణాగతి వేడుకో, సంపూర్ణమైన శరణాగతి వేడుకో, అప్పుడు నిస్సంశయంగా నువ్వు నన్నే పొందుతావు అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ.
అంటే నీ కర్తవ్యాన్ని నువ్వు నిర్వర్తించు, ఆ కోరికను జయించు నువ్వు అని చెప్పినని చెప్పారు ఇక్కడ. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాన చింతయన్. ఉపార్థ, మనస్సుని ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గం తప్పకుండా నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటారు. ఆ ఇది తప్పకూడదు అనమాట, తప్పిపోకూడదు. దారి తప్పామనుకోండి మనం చేరాల్సిన గమ్యాన్ని చేరలేము. వెతుకుతూ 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 మనం జన్మలు ఎత్తుతూ ఉంటాం అనమాట. ఆ దారి తప్పకుండా ఉండాలంటే ఏం చేయాలి? అభ్యాసం చేయాలి. అభ్యాస యోగయుక్తేనా, మనస్సును ఎల్లప్పుడూ కూడా ఆ భగవంతుడి నామస్మరణ అనేటువంటి అభ్యాసం చేయించాలి. ఆ మార్గంలో వెళ్ళాలన్నమాట. అప్పుడు ఆ మార్గంలో వెళ్ళిన వాళ్ళకి ఆ భగవంతుడు ఖచ్చితంగా ఆయన తన ధామానికి చేర్చుకుంటారు వాళ్ళని అని చెప్పినని ఇక్కడ చెప్తున్నారు. అకస్మాత్తు పరీక్ష ఏంటి? సడన్ గా వచ్చేస్తుంది పరీక్ష. అదేంటి? ఎప్పుడు సిద్ధం అవ్వాలి. సిలబస్ ఏంటి? ఎప్పుడు సిద్ధంగా ఉండాలి మనం ఆ పరీక్షకి. మనకి తెలియదు. మనం వెళ్తాం, బయటికి వెళ్తాం, బయటికి వెళ్ళిన మనిషి మళ్ళీ వెనక్కి సక్రమంగా వస్తాడా అన్నది తెలియదు మనకి. వెళ్తాము, వెళ్ళిన తర్వాత ఏ యాక్సిడెంట్ అవుతుంది, కాలు జారుతుంది, పడిపోతాం, ప్రాక్టీస్ అవుతాయి. ఎప్పుడు ఆ నామస్మరణలోనే ఉండాలి. మనము నామస్మరణ చేసుకుంటూ ఉంటే గనక ఇప్పుడు ఆ భగవంతుడి కృప ఉంటుంది మనకి. ఇప్పుడు మరణం అకస్మాత్తుగా వచ్చేదేంటి? మరణం మన పక్కనే ఉంటాడట మృత్యుదేవత. రెప్పగొట్టేంత సమయం కూడా ఉండదు మనకి, మనల్ని తీసుకెళ్ళిపోతాడు. అట్లాంటి సమయంలో మనకి సడన్ గా గుర్తుకు రావాలంటే ఏదో ధ్యాసలో ఉన్న వాళ్ళకి అంత తేలిక కాదు భగవంతుడిని గుర్తు చేసుకోవటం అంటే. సిలబస్ అంటే ఏంటి? సిలబస్ ఏంటి? ఆ సమయంలో గుర్తు రావాలంటే ఎప్పుడు సిద్ధం అవ్వాలి? ఎల్లప్పుడూ సిద్ధంగా ఉండాలి. ఎలా సిద్ధం అవ్వాలి? జపించటం, ఎప్పుడు హరే కృష్ణ నామం జపం చేస్తూ ఉండాలి, భగవద్గీత చదువుకుంటూ ఉండాలి, భక్తుల సాంగత్యంలో ఉండాలి, సేవలు చేస్తూ ఉండాలి భగవంతుడికి. భక్తుల సాంగత్యంలో ఉన్నప్పుడు ఏంటంటే, భక్తుల సాంగత్యం, భక్తుడు వచ్చాడు మన దగ్గరికి, మన బుద్ధి పక్కకి వెళ్తున్నది. ఒరే ఇవాళ సినిమాకి వెళ్దాం అనుకుంటున్నాను రా, ఆ టెంపుల్కి వద్దనుకుంటున్నాను ఈరోజు అని చెప్పంటారు. అదేంట్రా నాయన, పురుషోత్తమ మాసం ప్రతిరోజు టెంపుల్కి వెళ్తూ వస్తున్నావు, నువ్వు ఎందుకు టెంపుల్ మానేయటం? వద్దొద్దు, టెంపుల్కే వెళ్దాం అంటాడు భక్తుడు. ఈరోజు భాగవతం వద్దులే అంటారు, అంటుంది మనసులో కోరిక కలుగుతుంది. రోజు వింటున్నాం కదా, ఒక్కరోజు మానేస్తే ఏమవుతుంది? పక్కనున్న భక్తులు ఒప్పుకోరు, వినాల్సిందే. నిత్యం భాగవత సేవయ్య అని మనకి చెప్పారు కదా భగవంతుడు. మనం వినాల్సిందే, ప్రతిరోజు వెళ్ళాల్సిందే భాగవతం క్లాస్కి అని మనసు హెచ్చరిస్తుంది, బుద్ధి హెచ్చరిస్తుంది. మనసులో కోరిక కలిగినప్పుడు బుద్ధి కంట్రోల్ చేస్తుంది, పక్కనున్న భక్తులు కంట్రోల్ చేస్తారు. అందుకని భక్తుల సాంగత్యంలో ఉండాలి. ఆ సేవలు, ఆ లీలలు వింటూ ఉండాలి, చెప్తూ ఉంటారు వాళ్ళు. అది ఎలా సిద్ధం అవ్వాలి అనే దాని గురించి చెప్తున్నారు ఇక్కడ. ఏ సమయంలో సిద్ధం అవ్వాలి? పొద్దున పూట వస్తుందా మృత్యువు? మధ్యాహ్నం వస్తుందా? సాయంత్రం వస్తుందా? ఎప్పుడు వస్తుంది? సమయం చెబుతుందా? 5 గంటలకు వస్తాను, 8 గంటలకు వస్తాను, 6 గంటలకు, ఏమి చెప్పదు మనకి, అసలు తెలియదు. తెలియకుండానే ఆ సమయం వచ్చేస్తుంది. ఆ సమయం వచ్చినప్పుడు మనం ఏం చేయాలి? ఆ నామస్మరణ చేయాలి. ఆ కృష్ణ భగవానుడి నామాన్ని ఉచ్చరిస్తూ ఉన్న వాళ్ళకి ఆత్మ ఇట్లా పంజరంలో నుంచి హ్యాపీగా చిలక ఎగిరిపోయినట్లుగా మన ఈ దేహం అనే పంజరంలో నుంచి
బంధ విముక్తిని పొంది వెళ్ళిపోతుంది భగవంతధామానికి. కవిం పురాణం అనుశాసితారం అనోరణీయం సమనుస్మరేద్యః సర్వస్య ధాతారం అచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. సర్వము తెలిసిన వాడుగను, అతి ప్రాచీనుడుగాను, నియంత్రించేవాడుగను, సూక్ష్మం కంటే సూక్ష్మమైన వాడుగను, అన్నింటినీ పోషించేవాడుగను, అన్ని భౌతిక భావనలకు అతీతుడుగను, ఊహాతీతుడుగాను మరియు ఎల్లప్పుడూ రూపసహితునిగా మనిషి పరమ పురుషుని ధ్యానించాలి. అతని సూర్యుడిలాగా ప్రకాశించేవాడు మరియు భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైనవాడు. ఈయన కవిం. కవిం అంటే ఏంటి? సర్వజ్ఞుడుగను. సర్వజ్ఞులు ఎవరు? సనకాది ఋషులు. సర్వజ్ఞానం వాళ్ళకి ఉంది సనకాది ఋషులు. పురాణం అన్ని కాలాల్లో ఉండేవాడు, ప్రాచీనుడు అనమాట. సనక సనందనాథులు ఎప్పుడు ఉంటారు వాళ్ళు. పరమాత్మ కూడా ఎప్పుడు ఉంటారు, భగవంతుడు. బ్రహ్మ, సనక సనందులు, బ్రహ్మ వీళ్ళుగా వీరికి అంతం ఉంటుంది. కానీ ఆ పరమాత్మ ఉన్నారు కదా, ఆ పరమాత్మకే అంతం ఉండదు. పరమాత్మ ఎప్పుడు సర్వకాల సర్వావస్థల్లో కూడా ఆయన విరాజమానమై ఉంటారు. అనుశాసితారం. అనుశాసితారం అంటే కృపతో తన యందు భక్తిని ఉపదేశించేవాడు. ఆ భక్తుల మీద కృప వస్తుందిట. ఆ కృపతో భక్తిని ఉపదేశిస్తూ ఉంటాడు. పరమాత్మ సర్వజ్ఞుడు, సర్వస్వధాన, పూర్తిగా ఆయన కృపతో తన యందు భక్తిని భక్తులకి ఉపదేశిస్తూ ఉండేవాళ్ళు అనమాట. అన్నింటికన్నా కూడా సూక్ష్మం, అన్నింటికన్నా కూడా విశాలం. చాలా సూక్ష్మమైన వాడు. మనకు అసలు కంటికి కనిపించాడు భగవంతుడు, కానీ చాలా పెద్దవాడు, చాలా విశాలమైన వాడు. మనం 11వ అధ్యాయంలో చెప్పుకుంటాం. అంత విశాలం మొత్తం కూడా నిండిపోతాడట ముల్లోకాలు కూడా. అటువంటి విశాలమైనటువంటి వాడు, దేహం కలిగినటువంటి వాడు. మళ్ళీ అంతే చిన్న అణువు కన్నా కూడా చిన్నగా అయిపోయేవాడు అనమాట. అన్నింటికన్నా సూక్ష్మమైనటువంటి వాడు. కవి అంటే సనకాది ఋషులు వస్తారు, కానీ సనకాది ఋషుల కన్నా కూడా పరమాత్మదే చెప్పుకోవాలి ఇక్కడ. పరమాత్మ కవిం అంటే కృష్ణావతారం, కృష్ణ భగవానుడు వస్తారనమాట. కవింకి పురాణం కలిపినప్పుడు సనకాది ఋషులు వెళ్ళిపోతారు. కవిం పురాణం. కవిం అన్నప్పుడు సనకాది ఋషులు వస్తారు. కవిం పురాణం అన్నారు కదా ఇక్కడ. కవిం పురాణం అన్నందువల్ల ఇక్కడ భగవంతుడు వస్తారు. పురాణ పురుషోత్తముడు ఆయన భగవంతుడు. అభ్యాసం ద్వారా మాత్రమే మనస్సును వేరే విషయాల వైపు వెళ్లకుండా మళ్లించాలి. యోగాభ్యాసంతో పాటు భక్తిని చేయాలి. మనస్సును నిరంతరం మాటికి భగవంతునిపై పెట్టడానికి సాధన చేయాలన్నమాట. దీనిని యోగాభ్యాసం చేయటం అంటారు, భక్తి యోగాన్ని అభ్యసించటం. యోగాభ్యాసంతో కూడిన భక్తి, యోగం ద్వారా భక్తి చేస్తూ ఉన్నాడు. యోగ ప్రక్రియలో శ్రద్ధ ఉన్నందువలన అతడు శుద్ధ భక్తుడు కాడు. అంటే యోగాభ్యాసం చేస్తున్నాడు. ఆ యోగాభ్యాసం అంటే అష్టాంగ యోగం ఆచరిస్తూ ఉంటాడు. వాళ్ళు కొంతసేపే ఆ పరమాత్మ మీద ధ్యాస పెడతారు, వాళ్ళ దృష్టి నిలిచేంత వరకు కొంతకాలం. ఆ తర్వాత ఆ పరమాత్మను కూడా, అమ్మో ఈ లైన్లో వెళ్తున్నానేంటి, తప్పుదో వెళ్తున్నాను, నేను చేయాల్సింది ఈ అభ్యాసం కదా అనుకుంటాడు. పరమాత్మను వదిలేస్తాడనమాట. ఆ పరమాత్మ ధ్యానాన్ని నశింపజేసుకుంటాడు.
నశింపజేసుకుని మళ్ళీ ఆ యోగాభ్యాసం వైపే తన దృష్టి మొత్తం కూడా మళ్ళిస్తాడు. అట్లాంటి వాడు భక్తుడు కాదు. భక్తి యోగం ద్వారా భక్తి చేస్తూ ఉంటేనే ఆ యోగాన్ని తోడుగా తీసుకొని భక్తి చేయాలి. ఇప్పుడు భక్తి యోగి అవుతాడు. యోగ ప్రక్రియలో శ్రద్ధ ఉన్నందువల్ల అతడు శుద్ధ భక్తుడు కాలేడు. అందులో స్మరణ కూడా ఒకటి. 64 రకాల అంగాలు ఉన్నాయట మొత్తం భక్తి అంగాలు. వాటిలలో స్మరణ కూడా ఒకటి అనమాట. ఆ రూప గోస్వామి చెప్పారు మనకి భక్తి రసం. ఇందులో 64 అంగాలు ఉన్నాయి భక్తి అంగాలని. దాంట్లో ఈ స్మరణం అనేది కూడా ఒకటి. సాధన భక్తి అంటే శ్రవణ కీర్తనాది స్మరణ భక్తి అనమాట. ఈ స్మరణం చేయటం ద్వారా మనం చేసేది సాధన భక్తి. కర్మ జ్ఞానాల అవసరం భక్తికి లేదు. భగవంతుడే నాకు సర్వస్వం అనే భావం భక్తుడిలో ఉన్నది. ఆ భక్తుల్లో ఏముండాలి? భగవంతుడే సర్వస్వం, ఇంక వేరే ఇంకేం వద్దు నాకు అనేటువంటి ధ్యాసలో ఉండాలట. యోగి మనస్సును నియంత్రించడంలోనే ఉంటాడు. అష్టాంగ యోగి ఆ మనస్సును నియంత్రించడం, ఇంద్రియాలని కంట్రోల్ చేయటం, ఆ యోగాభ్యాసం, యోగంలో మనస్సుని స్థిరపరచటం, ఈ దీంట్లోనే ఉంటాడు యోగాభ్యాసం చేసేవాడు. కానీ భక్తి యోగి, శుద్ధ భక్తుడు అట్లా కాదు. భక్తి యోగి ఏంటంటే సర్వస్వం భక్తే, స్మరణే సర్వస్వం, భగవంతుడి స్మరణే, భజించటమే సర్వస్వం. ఎప్పుడు కూడా యమనియమాదులు అవసరం లేదు దానికి. భక్తి యోగానికి భక్తి పట్ల పూర్ణ విశ్వాసం, కర్మజ్ఞానాల యోగాల పట్ల శ్రద్ధ లేకుండా ఉండటమే జ్ఞానకర్మాది అనావృతం. జ్ఞానకర్మలతో సంబంధం లేకుండా ఉండే చేసేదే శుద్ధ భక్తి అన్నమాట. అంటే ఇది భక్తి పైన శ్రద్ధ ఉన్నట్లు. శుద్ధ భక్తుడికి భక్తి పట్ల అంత విశ్వాసం ఉంటుంది అనమాట, పూర్ణ శ్రద్ధ ఉంటుంది. అంటే జ్ఞానంతో మిశ్రితం కాదు, కర్మలతో మిశ్రితం కాదు, వాటికి సపరేట్ అయిపోతాడు శుద్ధ భక్తుడు. జ్ఞానాన్ని ఆశ్రయించడు, కర్మల్ని కూడా ఆశ్రయించడు. శుద్ధ భక్తుడు ఏంటంటే ఎప్పుడు కంటిన్యూస్గా భగవంతుడి నామస్మరణలోనే ఉంటాడు. భౌతిక స్వభావానికి అతీతంగా ఉంటుందన్నమాట అతని స్వభావం. అతీయంగా దివ్యమైన వాడు ఎవరంటే శుద్ధ భక్తుడు. ఇక్కడ మనకేంటంటే సూడ్ల ఇక్కడ భగవంతుడు అతీంద్రియుడు అంటే ఇంద్రియరహితుడు. ఇంద్రియరహితుడు ఎవరంటే భగవంతుడు. ఆ అతీంద్రియుడైనటువంటి భగవంతుడి నామాన్ని స్మరించడం ద్వారా, ఎప్పుడు కంటిన్యూస్గా చేయటం ద్వారా గుణరహితుడు, ఇంద్రియరహితుడు, సర్వవ్యాపి, పురుషోత్తముడు, అలాంటి భగవంతుణ్ణి స్మరించాలి. అది స్మరించడం ద్వారా భక్తుడు, శుద్ధ భక్తుడు ఏంటి, భగవంతుడి కృపకి పాత్రుడవుతాడు. అంటే ఆదిత్య వర్ణం తమస పరస్తాత్. ఆ సూర్యుడి కిరణాలు కొంచెం వెచ్చగా ఉంటాయి. సూర్యకిరణాలు అంటే మనం చేసే భక్తి స్టార్టింగ్ స్టేజ్ అన్నమాట. అదే అక్కడికి గాఢమవుతుంది భక్తి ఎప్పుడు సూర్యగోళంలోకి వెళ్ళినప్పుడు. చాలా వేడిగా ఉంటుంది సూర్యగోళంలోకి వెళ్ళినప్పుడు. అప్పుడు భక్తి చాలా గాఢం అవుతుంది అనమాట. గాఢమైనప్పుడు ఇప్పుడు భగవంతుడిని గుర్తించగలుగుతాడు, భక్తి శుద్ధ భక్తుడుగా మాట్లాడన్నమాట. భగవంతుడిని ఎలా పొందాలి? అనన్యచేత సతతం యో మాం స్మరతి నిత్యసః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. పార్థ, క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించడానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను.
ఇక్కడే ఇక్కడ ఓం అనే అక్షరాన్ని నిరంతరం స్మరించాలి. ఒక అర్ధ క్రమం తప్పకుండా ఆ భగవంతుడి నామాన్ని స్మరిస్తూ ఉండాలి. అలా ఎవరైతే స్మరిస్తూ ఉంటారో అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. అది పూర్తిగా కాన్సన్ట్రేషన్గా కృష్ణ చైతన్యంలో ఉండి పూర్తిగా ఆ భగవంతుడే ధ్యానంగా ఉన్న శుద్ధ భక్తుడికి నేను నేను లభిస్తాను అని చెప్తున్నారు. నా కృప లభిస్తుంది వాళ్ళకి. ఇక్కడేంటి కుచేలుడు, ఇక్కడ కుచేలుడు, ఇక్కడ కృష్ణ భగవానుడు ఫ్రెండ్షిప్ అనమాట. ఎక్కడ ఎప్పుడు మన గురుకులంలో ఉన్నప్పుడు మధుమంగళ కూడా అయ్యుండొచ్చు ఇక్కడ. అంటే వాళ్ళందరూ కూడా సక్కులు అనమాట. వీళ్ళు స్నేహితులు. వాళ్ళతో వాళ్ళ ఎంగిళ్ళు పెట్టడం, వాళ్ళ ఎంగిళ్ళు తినటం, ఆడుకోవడం ఇవన్నీ కూడా చేశారు కృష్ణ భగవానుడు. మాధుర్య లీలలు గోపికలతో. ఇక్కడ ఏం చెప్పారు అంటే ఊరికే మనకి పాఠంలాగా కనిపించడం కోసంగా లీలలు చేశారు. లోక సంగ్రహార్థం చేశారు ఆ లీలలన్నీ కూడా ఆ యోగమాయ ద్వారా. అంటే ఆనందం కలుగుతూ ఉంటుందన్నమాట ఆ లీలలన్నీ విన్నందువల్ల మనకి. ఇక్కడ చూడండి, ఇక్కడ ఎవరు? బలరాముడు, కృష్ణుడు, సాందీపుడు విద్యాభ్యాసం చేస్తున్నారు అనమాట. ఇక్కడ ఆయనకు విద్యలు రావా? కృష్ణ భగవానుడు విద్యాభ్యాసం చేయాలా? మొత్తం బ్రహ్మాండాన్ని మొత్తం ఆయన అండర్లోనే ఉంది కదా. ఆయనే కదా అన్నిటికీ అధిపతి, సర్వలోక మహేశ్వరుడు ఆయనే కదా. ఎందుకు విద్యాభ్యాసం ఎందుకు చేయాలి? ఆ గురువు దగ్గరికి వెళ్ళి గురువు అండర్లో ఎందుకు ఉండాలి? గురువు చెప్పినవే అన్నీ కూడా చేస్తూ బోధిస్తుంటే వింటూ అన్నీ ఎందుకు వినాలి అంటే ఆయన మనకి చేసి చూపించారు. ఇలా చేయండి, మీరు కూడా ఈ విధంగా గురువుని ఎంచుకోండి, ఈ విధంగా గురువు దగ్గర సరెండర్ అవ్వాలి ఫస్ట్ మీరు అని చెప్పినని మనకి చేసి చూపించారనమాట. ఇక్కడ కుచేలుడు ఈయనేంటి బాగా దరిద్రంలో ఉంటాడు. పిల్లలకు కూడా ఏమి పెట్టలేని పరిస్థితి, భోజనం అంత దరిద్రంలో ఉంటారనమాట. అప్పుడు భార్య అన్ని మూటలో అటుకులు, ముక్కిపోయిన అటుకులు ఎప్పటివో అవి కట్టి ఇస్తుంది. వెళ్ళు నీ ఫ్రెండ్ దగ్గరికి వెళ్ళి కొంత ఐశ్వర్యాన్ని తీసుకునిరా అని చెబుతుంది. చెప్పినప్పుడు అప్పుడు కుచేలు వెళ్తారనమాట. ఐశ్వర్యం కోసం వెళ్ళరు, ఆయన ఏంటి ఆ భగవంతుడిని చూద్దాం అనే దీంట్లో వెళ్తారు. వెళ్తే ఎదురొచ్చి తీసుకొని వెళ్ళి కూర్చోబెడతారు. ఆసనం మీద కూర్చోబెట్టి ఆయనకి చక్కగా అర్ఘ్యపాద్యాదులన్నీ ఇచ్చి ఆయన్ని సేవించి ఆయనకు మొత్తం సకల ఐశ్వర్యాలు ఇచ్చి పంపిస్తారు కృష్ణ భగవానుడు. చూడండి, ఇక్కడ చూడండి, పాదాలు కడుగుతున్నారు. ఇక్కడ రుక్మిణీదేవి. అతిథుల్ని ఈ విధంగా సత్కరించాలి మనం కూడా అని చెప్పి చూపించటం భగవంతుడు చేయాలి అని. భగవంతుడు అయినప్పటికీ కూడా నేను లోక సంగ్రహణార్థం అన్ని పనులు చేశాను నేనని చెప్పి చెప్తారు. మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాంగతి పరమాంగతాః. భక్తితో యోగులుగా ఉన్న మహాత్ములు నన్ను పొందిన తర్వాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రాదు.
ఆ భక్తితో పూర్తిగా శుద్ధ భక్తులుగా మారిపోయిన యోగులకి ఏంటంటే ఆ భగవంతుడి కృప లభిస్తుందన్నమాట. లభించి ఆ గరుత్మంతుడి మీద వస్తారు భగవంతుడు. వచ్చి ఆయన్ని తీసుకొని వెళ్ళిపోతారన్నమాట ఆ శుద్ధ భక్తుడు. అట్లా వెళ్ళి ఆ ధామానికి వెళ్ళారు వాళ్ళు. వెళ్ళిన తర్వాత ధామం ఎట్లా ఉందిట? చింతామణి, చింతామణి ప్రకృతి మొత్తం కూడా, దానం మొత్తం కూడా చింతామణులతో నిండి ఉందిట. అంటే అక్కడ సూర్యచంద్రులు, కరెంటు ఇవన్నీ ఏం అవసరం లేదు. భగవంతుడి ఆ శరీరంలో నుంచి వచ్చే కాంతితోనే ఆ మణులన్నీ కూడా మెరిసిపోతున్నాయి. అలా ఉంది. ఆ ధామానికి తీసుకొని వెళ్తారు. వెళ్ళినప్పుడు మళ్ళీ వెనక్కి వస్తాం మనం. అక్కడ కాల ప్రభావం ఉండదు. అక్కడ చావు పుట్టుకలు ఉండవు. నశించటం అనేది ఉండదు. ఎప్పుడు భగవంతుడి సేవ చేసుకుంటూ ఆ భగవంతుడి కీర్తన, ఎవరికి తగ్గ సేవ వాళ్ళు చేస్తూ ఉంటారు. భగవంతుడి కీర్తన చేసుకుంటూ ఆనందంలో నిండి ఉంటారనమాట. ఒక్కొక్క రకంగా ఒక్కొక్కళ్ళు సేవలు చేసుకుంటూ ఉంటారు. అలాంటి చోటు నుంచి మళ్ళీ ఈ భౌతిక లోకానికి రావాలి అనే కోరిక ఉంటుంది ఎవరికైనా. కష్టపడతాం, చాలా చిన్న ఇల్లు, చాలా అవస్థలు పడతాం ఆ ఇంట్లో. మంచి పెద్ద ఇంట్లోకి, అన్ని వసతులు ఉన్న ఇంట్లోకి వెళ్తాం. వెళ్ళినప్పుడు ఆ ఇంట్లో నుంచి మళ్ళీ ఈ ఇంట్లోకి రావాలంటే ఒప్పుకుంటాము, మనసు ఒప్పుకుంటున్నాం? ఒప్పుకోదు కదా. మనం అక్కడే హ్యాపీగా ఉందాం అనిపిస్తుంది. అలాగే భగవన్నామ స్మరణ చేస్తూ ఆ ఇంటికి చేరిన వాడు ఈ దేహం ఇల్లు. ఈ దేహాన్ని భగవన్నామ స్మరణలు అలవాటు చేసినప్పుడు ఆ ఆనందం, ఆ రుచిని పొందినవాడు మళ్ళీ ఈ భౌతికమైనటువంటి ఆనందంలోకి తిరిగి రాడు. ఆధ్యాత్మికంగానే అక్కడే ఆ భగవంతుడి సేవలోనే నిమగ్నమైపోతాడు. తాత్కాలిక ప్రపంచానికి తిరిగి రాడు. ఆ బ్రహ్మభువనాల్లోకాః పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకం నుండి అత్యల్పలోకం వరకు అన్ని పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగే కష్టాల ప్రదేశాలు. కానీ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మించడు. అది ఈ ప్రపంచంలో, భౌతిక ప్రపంచంలో ఏంటంటే ప్రతిదీ కూడా నశ్వరమే, నశించిపోయేది. ఆ బ్రహ్మ బోనాల్లో ఈ బోనంలో ఉన్నటువంటి అన్ని లోకాలు కూడా మళ్ళీ పునరావృత్తి కలిగినటువంటివే. మళ్ళీ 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 నశించిపోతాయి, మళ్ళీ వస్తూ ఉంటాయి. అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే. ఓ కుంతి కుమారుడా, ఆ మరణం కలిగే కష్ట ప్రదేశాలు అవన్నీ కూడా నా నివాసానికి చేరుకున్నవాడు మళ్ళా జన్మించడు. నా నివాసం ఎప్పటికీ కూడా కాల ప్రభావం లేకుండా ఉంటుంది, గుణాల ప్రభావం లేకుండా ఉంటుంది, గుణాతీతంగా ఉంటుంది. కాబట్టి ఆ ధామానికి చేరుకున్నప్పుడు వాళ్ళు మళ్ళీ తిరిగి రావాలనే కోరిక కూడా కలిగి ఉండదు వాళ్ళకి. వాళ్ళు మళ్ళీ జన్మించరు. అది అంటే అక్కడ మళ్ళీ పునః సృష్టి అనేది జరగదు అక్కడ. ఎప్పుడు అలాగే ఉండిపోతారు ఆ ధామంలో. భూతగ్రామస ఏవాయం భూత్వా భూత్వా ప్రళీయతే రాత్యాగమే వసః పార్థ ప్రభవత్యహరాగమే. ఓ పార్థ, ఈ జీవులన్నీ పుట్టి బ్రహ్మకు రాత్రి రావడంతోనే ప్రకృతిలో లీనమవుతాయి, పగలు రాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి. ఇప్పుడు భూతగ్రామ సయేవాయం భూత్వా భూత్వా ప్రళీయతే. జీవులన్నీ కూడా పుడతాయి, భూత్వా భూత్వా ప్రళీయతే, ప్రకృతిలో లీనమైపోతూ ఉంటాయి, మళ్ళీ పుడుతూ ఉంటాయి. బ్రహ్మగారి పగలేమో సృష్టి, రాత్రేమో వినాశనం. అలా
ఆ విధంగా జరుగుతూ ఉంటుంది. ఇక్కడ చూడండి కలియుగ కాలం ఎంత 43,00,000 హరే కృష్ణ ప్రభుజీ. కనుక్కుంటాను ప్రభుజీ. మాతాజీ లీవ్ అయ్యారు. ఏమైనా ప్రాబ్లమ్ ఏమో నేను కనుక్కొని చెప్తాను. 2 మినిట్స్. కృష్ణ మాతాజీ. హలో, హరే కృష్ణ.
हेलो हरे कृष्ण माता जी। హరే కృష్ణ ప్రభుజీ. మాతాజీ దొరకట్లేదు, కనుక్కుంటాను ప్రభుజీ, ఒక్క నిమిషం. మాతాజీ కరెంట్ పోయిందంట, 2 minutes లో జాయిన్ అవుతున్నారు. వెయిట్ చేయండి ప్రభుజీ, ఒక్క 2 minutes లో వస్తారంట. మాతాజీ హోస్ట్ ఇవ్వండి నాకు. హరే కృష్ణ. हरे कृष्ण माता जी। హరే కృష్ణ. చెప్తాను ప్రభుజీ, ఒక్క నిమిషం. హోస్ట్ ఇవ్వండి మాతాజీ. అరుణాశ్రీ మాతాజీ. సారీ అండి, ఇప్పుడే జాయిన్ అవుతున్నాను. కరెంట్ పోయి మళ్ళీ వచ్చింది. క్షణం. బ్రహ్మగారి పగలు సృష్టి జరుగుతుంది, బ్రహ్మగారి రాత్రేమో ప్రళయం అన్నమాట. నశించిపోతుంది సృష్టి మొత్తం కూడా. అవ్యక్తోక్షర ఇత్యుక్త అవ్యక్తోక్షర ఇత్యుక్తం తమాహు పరమాంగతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. ఈ దివ్య నివాసం వ్యక్తం కానిది, నశింపులేనిది, మరియు ఇది పరమ గమ్యం అన్నమాట. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు. అది నా సర్వోన్నత నివాసం. అంత ఉన్నతంగా ఉంటుందన్నమాట ఆ నివాసం. చింతామణి ప్రకర సద్మసు కల్పవృక్షాలతో ఉంటుంది ఆ చింతామణి ధామం. లక్షావృతేషు సురభి అభిపాలయంతం. సురభి ఆవులన్నీ కూడా ఉంటాయి అక్కడ. లక్ష్మీ సహస్ర శత సంభ్రమ సేవ్యమ. లక్ష్ములందరూ కూడా సేవిస్తూ ఉంటారు భగవంతుడిని. గోవిందం ఆది పురుషం తమహం భజామి. బ్రహ్మ సంహిత శ్లోకం అన్నమాట ఇది. చింతామణి ప్రకర సద్మసు కల్పవృక్ష. ఆ కల్పవృక్షాలన్నీ ఉన్నాయి. ఏది కావాలంటే అది వస్తూ ఉంటుంది. దాంట్లో మనం ఏది అడిగితే అది వస్తుంది. అసలు అడగాల్సిన అవసరం లేదు. అంత లేదు అనేది ఉండదు అనమాట అక్కడ. ఆ కాల ప్రభావం ఉండదు. అలాంటి దివ్యధామానికి చేరుకున్న తర్వాత మళ్ళీ జీవుడు మళ్ళీ భౌతికమైనటువంటి కష్టాలు ఉన్నటువంటి భౌతిక లోకానికి రావాలని కోరుకుంటాడా? కోరుకుంటాడు. ఎప్పుడు ఆ కోరిక అనేది ఉండదు. అక్కడికి చేరుకుండే జీవుడికి వాళ్ళ కోరిక ఏంటంటే ఆ భగవంతుడి సేవే. ఆ భగవంతుడి సేవలోనే వాళ్ళు సంతృప్తిని పొందుతూ ఉంటారన్నమాట. ఆకలి దప్పులు అవన్నీ కూడా ఏవి ఉండవు వాళ్ళకి. వాళ్ళకి ఎప్పుడు
భగవంతుడి ధామంలో ఆయనని సేవించటమే 24/7 ఎప్పుడు మనకి ఇక్కడ అప్రెంటిస్ అన్నమాట. మనం ఇక్కడ అప్రెంటిస్ చేయటం ద్వారా ప్రాక్టీస్ అన్నమాట. ప్రాక్టీస్ చేయటం ద్వారా పూర్తిగా మనం సక్సెస్ అయినప్పుడు, విజయం సాధించినప్పుడు ఆ ధామానికి చేరుకోగలుగుతాం. ఆధ్యాత్మిక ప్రపంచం ఇది. ప్రతి అడుగు కూడా నృత్యమే. ప్రతి పదం కూడా పాటే. ఏ పదం పాడినా కూడా ఆ భగవంతుడి నామాన్నే పాడుతూ ఉంటారు. నృత్యం చేస్తూ ఉంటారు. వాళ్ళు చేసే ప్రతి అడుగు కూడా, వాళ్ళు వేసే ప్రతి అడుగు కూడా ఇక వేరే విషయాలు పడదు వాళ్ళకి. ఎప్పుడూ ఆ భగవంతుడిని తృప్తిపరచాలి. భగవంతుడి సంతోషమే మా సంతోషం అంటూ ఉంటారన్నమాట. అవ్యక్తోక్షర ఇత్యుక్తన్ మళ్ళీ ఈ భౌతిక ప్రపంచం ఎట్లా ఉంటుంది? ప్రతి అడుగు ప్రమాదమే, ప్రతి పనిలోనూ బాధలే. మనం ఎక్కడో మన ఏ 2 క్రితం అనుకుంటాను, ఆస్ట్రేలియా మన దేశంలో హ్యాపీగా ఉన్నవాళ్ళు మేము వెళ్తున్నాం వినోదం కోసం ఆస్ట్రేలియా పోతున్నాం అని పోయారు. అడవులన్నీ తగలబడ్డాయి. అక్కడ దుఃఖం సడన్ గా వచ్చేస్తుంది, ప్రమాదం దావానలం ఏ రూపంలో అయినా రావచ్చు కష్టం మనకి. అలాంటి కష్టాల ప్రపంచం ఈ భౌతిక ప్రపంచం అన్నమాట. ప్రతి అడుగు ప్రమాదమే. బయటికి వెళ్ళిన మనిషి మళ్ళీ ఇంటికి వచ్చే వరకు, ఇంటి దగ్గర మనం చూసే వరకు అది గ్యారంటీ లేదు. వెళ్తారు, వస్తారు. కాబట్టి ఎప్పుడు కంటిన్యూస్గా భగవంతుడి నామస్మరణ చేసుకుంటూ ఉండాలి. భగవంతుడిని మర్చిపోకూడదు. ఎప్పుడు మనకి తోడుగా ఉంటారు ఆయన. గుడ్ ఫ్రెండ్ ఎవరు అంటే భగవంతుడే. అంటే భౌతిక ఆకర్షణలకి లోను కాకూడదు మనం. ఆధ్యాత్మిక ప్రపంచం ఎలా ఉంటుంది? శాశ్వతమైనది, ఎప్పుడు కూడా ఉండేది అది. దానికి నశింపనేది లేదు, క్షరం లేదు, అక్షరం అది. తప్పు లేనిది, అక్కడ తప్పులు ఎవరు చేయరు. అపరిమితమైన ఆనందం ఉన్నది. చాలా దానికి ఇంత అని చెప్పలేం మనం. ఆనందం అపరిమితం అన్నమాట. అన్ని కోరికలు నెరవేర్చేది. కోరికలు ఉండవు అక్కడికి వెళ్ళిన వాళ్ళకి. ఆకర్షణీయమైనది, శ్రేష్టమైనది, ప్రత్యక్షమైంది, శ్రేష్టమైంది, అత్యున్నతమైన లోకం, తిరిగి రాని ప్రదేశం ఏది అంటే ఆ గోలోక ధామం. ఆ ధామానికి చేరుకోవడానికి మనకి అవకాశం ఉంది ఇప్పుడు మానవ జన్మలో. కాబట్టి అవకాశాన్ని మనం వినియోగించుకోవాలన్నమాట. ఏ రూపంలో అయినా చేయొచ్చు భగవంతుడికి సేవ. వీళ్ళు చూడండి, ఇక్కడ ఈ భగవంతుడి విగ్రహాన్ని తయారు చేస్తున్నారు. ఆ తయారు చేసేటప్పుడు వాళ్ళకు కూడా భగవంతుడి భక్తి ఉన్నప్పుడు ఆ విగ్రహంలో మొహంలో తేజస్సు వస్తుంది. ఆ భక్తితో తయారు చేసినప్పుడు ఆ విధంగా తయారు చేస్తూ వాళ్ళు కృష్ణనామ జపం చేస్తూ తయారు చేస్తారు. అలాగే ఒక వ్యాపారస్తుడు ఒక చక్కగా మిఠాయిలు అవన్నీ కూడా తయారు చేస్తాడు, శుద్ధిగా శుచిగా భగవంతుడి నివేదన కోసం. అలా ఏ రూపంలో అయినా సరే భగవంతుడిని ధ్యానించవచ్చు, సేవ చేసుకోవచ్చు. నైతే శృతి పార్థజానం యోగి ముహ్యతి కశ్చన తస్మా సర్వేషు కాలేషు యోగయుక్తో భవార్జన. అర్జున, ఈ 2 మార్గాలు తెలిసిన భక్తులు ఎప్పుడు కలవరపడరు. అందువల్ల ఇవి ఎల్లప్పుడూ భక్తి ఎందు స్థిరపడము. ఈ యోగ మార్గము, జ్ఞాన మార్గం, యోగ మార్గం, ఈ 2 తెలుసు మనకి. దాంతోపాటుగా భక్తి కూడా తెలుసు, భక్తి మార్గం కూడా తెలిసినప్పుడు కలవరపడరు అన్నమాట. వాళ్ళు వీటిని ఎంచుకోరు. ఈ 2 ఎంచుకోకుండా భక్తి మార్గాన్నే ఎంచుకుంటారు. ఇక్కడ చూడండి, ఈ యోగ మార్గం అష్టాంగ యోగం చేస్తున్నా కూడా ఫెయిల్యూర్ ఉన్నదన్నమాట. అందరూ చేయలేరు అష్టాంగ యోగం. ప్రత్యాహార దగ్గరికి వచ్చేటప్పటికి భగవంతుడు కనిపించేశాడు అనుకుంటారు వాళ్ళు.
వాళ్ళకు కొన్ని శక్తులు వస్తాయి. ఆ శక్తులను ఉపయోగించి మళ్ళీ వాళ్ళ ఇంద్రియాలు ప్రకోపించగానే జనాల్లోకి వచ్చేస్తారు. వెనకాల నుంచి ఒకటి చేస్తుంటారు, ముందు నుంచి ఒకటి చేస్తుంటారు. మేమే భగవంతుళ్ళం అని చెప్తూ ఉంటారు. జనాల్ని మోసం చేస్తూ ఉంటారు అన్నమాట. కొన్ని రకాలుగా వాళ్ళ శరీరం నశించిపోతూ ఉంటుంది. రకరకాలు అనమాట. రకరకాలుగా ఆ యోగ సిద్ధి అనేది ఆగిపోతుంది. ఇప్పుడు ఇక్కడేమో సౌబరముని, ఈయన భౌతికంగా మొత్తం ఆ ప్రపంచంలో భౌతిక లోకంలో ఉంటే అందరిది డిస్టర్బెన్సెస్ ఎక్కువగా ఉంటాయి. నాకు వెళ్ళిపోదాం, సముద్రం అడుక్కి పోదాం అని చెప్పి నన్ను అడుగుని వెళ్ళి కూర్చొని తపస్సు చేసుకుంటున్నారట. చేసుకుంటూ ఉంటే అక్కడ 2 చేపలు ముద్దు పెట్టుకోవడం ఆయన కంటపడ్డది. ఆ 2 భోగించడం చూశారు ఆయన. చూసేటప్పటికి ఆయనకు కూడా ఆ భోగం కావాలి అనే కోరిక కలిగింది. వెంటనే బయటికి వచ్చేసారు. బయటకు వచ్చేసేసి మళ్ళీ పెళ్ళాము, పిల్లలు, బంధనాలు దాంట్లో పడిపోయారు. అంటే జ్ఞానయోగం. ఆ జ్ఞానయోగి కూడా పడిపోయే ఛాన్స్ ఉంది. యోగాభ్యాసం చేసే వాళ్ళు కూడా అది కూడా కష్టమే. భక్తి యోగం శ్రేష్టమైంది. కాబట్టి ఎప్పుడు కూడా భక్తిలో స్థిరపడు నువ్వు అని చెప్పనని మనకి భగవంతుడు ఇక్కడ చెప్తున్నాడు. భక్తి యోగ ఎవరు? ప్రభుపాదులు గారు. ఆయన శిష్యులం మన గురువు గారు ఎవరంటే ప్రభుపాదులు గారు. బ్రహ్మ మధ్వ గౌడీ సాంప్రదాయం మంది. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అచేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. భక్తి సేవ యొక్క మార్గాన్ని అంగీకరించే వ్యక్తి వేదాలను అధ్యయనం చేయడం, కఠినమైన తపస్సులు చేయడం, దాతృత్వం ఇట్లాంటి వాటి తాత్వికమైన ఫలవంతమైన కార్యకలాపాలను అనుసరించడం వలన కలుగు పుణ్యఫలాలను అధిగమించి, అది వేదాలు చదివితే పుణ్యం వస్తుందట, యజ్ఞాలు చేస్తే పుణ్యం వస్తుందట, ఈ తపస్సు చేస్తే పుణ్యం వస్తుందట, ఈ పూజ చేస్తే పుణ్యం వస్తుందట. ప్రతిఫలం అనమాట. ఈ దానం చేస్తే మనకు పుణ్యం వస్తుంది. ఇవన్నీ కూడా చెయ్యరు వాళ్ళు. యత్పుణ్య ఫలం ప్రదిష్టం. ఆ పుణ్యాలన్నీ కూడా చేయాలని చెప్పినని ప్రతిఫలం ఆశించి చేసే పనులన్నీ కూడా చేయాలని వాళ్ళు కోరుకోరు. అచేతి తత్సర్వమిదం విదిత్వా. అన్నింటికి కూడా అధిగమిస్తారు వాళ్ళు. ఈ పుణ్యఫలాలన్నింటినీ కూడా అధిగమించి వీటన్నిటినీ కూడా పొందుతారు. ఎవరు? భక్తి యోగులు. చివరికి అతను నిత్యమైనటువంటి పరంధామాన్ని చేరుకుంటాడు. ఆ భక్తి యోగి ఎవరైతే ఆ భక్తిని ఆచరిస్తూ ఆ భగవంతుడి సేవలో నియుక్తుడయ్యాడో అతను చివరికి ఆ పరంధామానికి చేరుకుంటాడు. ఇవన్నీ కూడా ఏం అవసరం లేదు. ఇవన్నీ వదిలేస్తాడు. ఇవన్నీ వేదాలు చదువుతారు కానీ భగవంతుడి మీద ధ్యానం ఉండదు. శుద్ధ భక్తులు ఇవన్నీ కూడా చేయరు. శుద్ధ భక్తి స్టేజ్కి వెళ్ళిపోయిన తర్వాత ఇంక వాళ్ళు ఇవన్నీ కూడా ఏమి పట్టించుకోరు. భగవంతుడి ధ్యానం, భగవంతుడి సేవే వాళ్ళకి. ఆ భగవంతుడి నామస్మరణలోనే వాళ్ళు తృప్తి పడుతూ ఉంటారు. దాంట్లోనే ఆనందాన్ని అనుభవిస్తూ ఉంటారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఇక్కడ కపిల భగవానుడు, ఇక్కడ దేవహూతి తల్లి అన్నమాట. తల్లికి భక్తిని ఉపదేశిస్తున్నారు కపిల భగవానుడు.